ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. ప్రస్తుతం మనందరం థర్డ్ వేవ్ ప్రమాదంలో ఉన్నాం. పండుగలు, ఫంక్షన్స్ ఇవన్నీ బాగా ఉండటం వల్ల అందరిలోకి వెళ్తాం. ఈ వైరస్ ఒకరి నుంచి ఒకరికి ఈ ఒమిక్రాన్ కానీ, డెల్టా ప్లస్ కానీ పూర్వం రోజుల కంటే ఇప్పుడు అప్డేట్ అయ్యి స్పీడ్గా ప్రవేశించే అవకాశాలు ఎక్కువ ఉన్నాయని చెప్తున్నారు. మన బాడీలో టీ రక్షక దళాలనేవి గస్తీ కాపలా కాస్తూ ఉంటాయన్నమాట. వైరస్ బ్యాక్టీరియా లోపలికి ఎంటర్ అయిన వెంటనే రక్షణ వ్యవస్థను అలర్ట్ చేసేసి బాడీలో ఈ క్రిముల వైరస్ యొక్క ఇన్ఫెక్షన్ సోకకుండా రక్షించే యంత్రాంగం చురుకైపోతుంది. కానీ ఇప్పుడున్న ఈ డెల్టా ప్లస్ కానీ ఒమిక్రాన్ కానీ ఈ టీ సెల్స్ గస్తీ కాసే సెల్స్ యొక్క కంటికి పడకుండా తప్పుకు తిరుగుతూ లోపల ఎంటర్ అయ్యే సామర్థ్యం కలిగి ఉందట. అందుకని ఇన్ఫెక్షన్ వచ్చేదాకా మనకు తెలియనట్టుగా అయిపోతుంది. అందుకని ఇప్పుడు ఎక్కువ మందిలో ఇప్పుడు బాగా విజృంభిస్తుంది. దేశంలో కూడా ప్రపంచవ్యాప్తంగా చూస్తే రోజుల్లోనే లక్షల సంఖ్యలో కేసులు పెరిగిపోతున్నాయి. ఇంతకుముందు కంటే 2 రెట్లు 3 రెట్లు వైరస్ వ్యాప్తి అయ్యే అవకాశం ఉందని హెచ్చరిస్తున్నాయి. కాబట్టి ఏ మాత్రం మీరు గమనింపు లేకుండా అశ్రద్ధలో ఉన్నారా, చాలా ఇబ్బందులు పడాలి. మళ్ళీ మన నుంచి ఎంతోమందికి, కుటుంబ సభ్యులకి, తోటి వారికి వ్యాపింపజేసినట్లు అవుతుంది. కాబట్టి మీరందరూ కూడా ఫస్ట్ బాడీ మీద రోజు కాన్షియస్లో ఉండండి, అటెన్షన్ పెట్టండి, సిమ్టమ్స్ని గమనించుకుంటూ ఉండండి. ఏమాత్రం ముక్కులో నలతగా ఉండి కొంచెం చెమ్మగా ఉంటున్నదా, రేపు ఎల్లుండో జలుబు వచ్చే లక్షణాలు ఉంటాయా, అప్పుడే ఆ టెన్షన్ పెట్టండి. గొంతు నొప్పిగా ఉందా, మింగేటప్పుడు అనీజీగా ఉందా, గొంతు టైట్గా ఉందా, ఏదన్నా గరగరలాగా అనిపిస్తున్నదా, ఆ టెన్షన్ పెట్టాలి. ఇట్లాంటి లక్షణాలు. ఏమాత్రం ఒళ్ళు నలతగా ఉందా, నొప్పులుగా ఉన్నాయా, పులపరంగా ఉందా, జ్వరం వచ్చే లక్షణాలు కనపడుతున్నాయా గమనించుకోండి. డైలీ కాస్త స్మెల్ అది బాగా తెలుస్తున్నదా లేదా గమనించుకోండి. తిండి తినేటప్పుడు కొంచెం రుచిగా ఉంటున్నదా లేదా గమనించుకోండి. ఈ లక్షణాల్లో ఏ లక్షణం కనపడినా మీరు మామూలు జలుబేలే, మామూలు దగ్గేలే, మామూలు జ్వరమేలే, ఏదో మంచుకొచ్చిందిలే, చలికొచ్చిందిలే అనుకోకండి. ఇలాంటిది ఏమి రానివ్వండి. పొరపాటున వైరస్ మన లోపలికి వెళ్ళింది అని భావించే మీరు అటెన్షన్ పెడితే మంచిది. ఇలాంటప్పుడు మీరు ఏం చేయాలి? వెంటనే లక్షణాలు లేకుండా మందు వేసుకోం కదా. లక్షణాలు పెరిగాక అప్పుడు డాక్టర్ సలహా తీసుకుంటాం. కానీ లక్షణాలు పెరగటానికి ముందే ఈ సిమ్టమ్స్ బాడీ ఇండికేషన్ ఇస్తుంది. మీరు మీ డాక్టర్కి చెప్పడానికి ముందే మీ బాడీ అనే డాక్టర్ మీకు ఇండికేషన్ ఇస్తుంది అనమాట. వర్షం రావటానికి, ఉరుములు, మెరుపులు, మబ్బులు, చల్లగాలులు ఎలాంటి సిమ్టమ్స్ మీ బాడీకి ఇలాంటి సిమ్టమ్స్ 1-2 డేస్ ముందే వస్తాయి. వైరస్ ఎంటర్ అయిన వెంటనే అది ఇన్ఫెక్షన్ కలిగించకముందే, బాడీలో ఆక్రమించకముందే వెళ్ళిన వెంటనే బాడీ ఇన్ఫర్మేషన్ ఇట్లా ఇచ్చేస్తుంది. ఇలా ఇచ్చిన వెంటనే మీరు తిండి తినటం మానేసేసేయండి, ఫాస్టింగ్ పెట్టేసేయండి. అది పండగ అవనండి, మంచి రుచికరమైన భోజనాలు వండనివ్వండి, మీ ఇంట్లో వాళ్ళ బ్రతిమాలనివ్వండి, అయినా సరే తిండి తినకుండా తేనీళ్ళు, కొబ్బరి నీళ్ళు తాగుతూ ఫాస్టింగ్ పెట్టేయండి. అంటే పొట్టకి సెలవు ఇస్తే చాలు, మీ రక్షణ వ్యవస్థ 5 రెట్లు 10 రెట్లు యాక్టివ్ అయిపోతుంది. ఆ వైరస్ ఇన్ఫెక్షన్ కలిగించకముందే ఆ వైరస్ని కనిపెట్టేసి చంపేసి యాంటీబాడీస్ని ప్రొడ్యూస్ చేసి మీరు సిక్ అవ్వకుండా మిమ్మల్ని కాపాడుతుంది. అందుకని అలాంటి హెచ్చరికల బాడీ చేసినప్పుడు మాత్రం అశ్రద్ధ అస్సలు చేయకండి. ఇక్కడ అశ్రద్ధ చేశారా, ఇన్ఫెక్షన్ థ్రోట్లోకి వెళుతుంది, ఇంకో కొంతమందికి లంగ్స్లోకి వెళుతుంది, ఇంకా డీప్గా కూడా లంగ్స్లో కింద భాగాలకు వెళ్ళొచ్చు. అప్పుడు కఫము, తెమళ్ళ రావటం, ఆక్సిజన్ లెవెల్స్ తగ్గటాలు, ఇట్లా వాసన కోల్పోవటాలు, మరీ తీవ్రమైన లక్షణాలు వస్తాయి. అప్పుడు మనం చెకప్ చేయించుకుంటున్నాం. ఈలోపు ఇన్ఫెక్షన్ అంతా స్ప్రెడ్ అయిపోయి జరగాల్సిందంతా జరిగాక మనం చెకప్ చేయించుకుంటే అప్పుడు హై డోసులు వాడటం, స్టెరాయిడ్స్ వాడటం ఇవన్నీ జరుగుతుంటాయి. కాబట్టి అలాంటి ప్రమాదమైన స్థితికి మనం వెళ్లకుండా ఉండాలంటే సిమ్టమ్స్ కొంచెం అన్నప్పుడే మీరు ఫాస్టింగ్ పెట్టేసేయండి.
ఆ సిమ్టమ్స్ బాగా పెరిగి మీకు ఇబ్బందిగా ఉంటే అప్పుడు డాక్టర్తో చూయించుకోండి, నేను తప్పంటలేదు. ఫాస్టింగ్ అట్లా ముందే అటెన్షన్ పెట్టి పెట్టారంటే అసలు ఆ సిమ్టమ్స్ పెరగవు, మీకు ప్రమాదాలు మీకు జరగవు. మీ బాడీ అంత అటెన్షన్ ఇచ్చినప్పుడు బాడీ చెప్పినట్టు నేను వినమంటున్నానే, డాక్టర్ చెప్పింది వినొద్దంట్లా. ఇబ్బంది అయి ఇక మీరు 3-4 రోజులు ఇట్లా చేసినా కానీ తగ్గకపోతే అప్పుడు డాక్టర్ చెప్పింది విందిరి. కానీ 2-3 రోజులు ఇలాంటి సిమ్టమ్స్ వచ్చినప్పుడు మీరు వెంటనే కాచి చల్లార్చిన నీళ్ళు తీసుకోండి. వేడి వేడి నీళ్ళే గోరెచ్చుకున్నప్పుడు అట్లా తాగుతూ ఉండండి రోజంతా. నీళ్లు తాగండి, మోషన్ అయ్యేటట్టు చేసుకోండి. మోషన్ అవ్వకపోతే ఎనిమా చేసుకుని ప్రేగులు క్లీన్ చేసేసుకోండి. మీ ఇంట్లో పిల్లలైనా సరే ఇట్లా పెట్టేసేయండి. 4 ఏళ్ళు 3 ఏళ్ళు వయసు పిల్లలైనా సరే ఇట్లా పెట్టేసేసేయండి. ఫాస్టింగ్ తేనె నీళ్లు కలుపుకోండి. ఫాస్టింగ్లో 1 గ్లాసు నీళ్ళల్లో 4 స్పూన్లు తేనె నిమ్మరసం కలుపుకు త్రాగండి. మళ్ళా 2 అవర్స్కి ఒకసారి తేనె నీళ్ళు. 10ంటికి తాగారు ఉదయం, 12ంటికి తాగండి, 2ంటికి తాగండి, 4, 6, 8 ఇట్లా తేనె నీళ్ళు తాగండి. 6 టైమ్స్ అన్న హనీ లెమన్ వాటర్ కలుపుకు అట్లా తాగేసేయండి. 1 గ్లాసు నీళ్ళలో 4 స్పూన్లు తేనె నిమ్మరసం కలుపు తాగండి. తేనె నీళ్ళు తాగిన గంటకు మంచినీళ్ళు మధ్య మధ్యలో త్రాగుతూ ఉండండి. ఇట్లా మంచినీళ్ళు తేనె నీళ్ళు త్రాగి ఫాస్టింగ్ కంప్లీట్గా 2-3 రోజులు చేయండి. మీ బాడీలో ఉన్న రక్షణ వ్యవస్థ అంతా మీరు తిన్నప్పుడు అది 1-2% పనిచేస్తుంది. మీరు ఫాస్టింగ్ పెట్టినప్పుడు ఇది 10-15 రెట్లు ఎక్కువ విజృంభిస్తుంది. అందుకని మన బాడీలో రక్షణ వ్యవస్థకున్న సామర్థ్యం అంత ఎక్కువ. దాన్ని మనం ఉపయోగించుకోకుండా మందు మీద ఆధారపడుతున్నాం. మందు నేను తప్పంటలేదు, తర్వాత వాడిదిరి. కానీ మీ సిమ్టమ్స్ పెరగవు. మీరు మెడిసిన్ వాడాల్సిన స్టేజ్ మీకు రాకుండా మీ బాడీ ముందే చంపేస్తుంది వైరస్ని. ఇన్ఫెక్షన్ కలిగించక ముందు రక్షించేస్తుంది మిమ్మల్ని. ఇలా పెట్టేసేసి కొబ్బరి నీళ్ళు కూడా 1-2 బొండాలు తాగండి. తేనె నీళ్ళు బాగా తాగండి. నీరసం రాదు. తేనె ఇంత తాగితే 1/4 కేజీ వరకు రోజుకి. ఇంకా ఏం ఆకలేస్తుందండి, ఏమి నీరసం వస్తుంది చెప్పండి? 800 క్యాలరీలు కొబ్బరి నీళ్ళు తాగేసరికి 1000 క్యాలరీలు దగ్గర వచ్చేస్తుంది. మీకు ఏం కావాలి ఇక? అంటే ఇంత ఎనర్జీని మనం అందిస్తున్నాం, కానీ డైజెషన్ పని చేయకుండా రెస్ట్ ఇస్తూ వైరస్ మీద పోరాడటానికి ఎనర్జీని ఇస్తున్నాం. సేఫ్గా బయటపడతారు, ఖర్చు లేకుండా బయటపడతారు. ఇట్లాంటి ఏం చేస్తున్నా మీకు కొద్దిగా టెంపరేచర్ వచ్చి కాస్త ఆక్సిజన్ చూసుకుంటే ఏమైనా ఇబ్బందిగా ఉంది, మీకు అనీజీగా ఉంటున్నది, మీ వల్ల కావట్లేదు, మీకు భయం అనిపిస్తుంది, అప్పుడు డాక్టర్ చెకప్ చేయించుకోండి, కోర్స్ తీసుకోండి, ట్రీట్మెంట్ వాడుకోండి. అట్లాంటి స్థితి వస్తే అలాంటిది రాదు అని ఉంటున్నాను. మీ అందరికీ తెలుసు ఇట్లాంటి బాడీ ఎంత చక్కగా సపోర్ట్ చేస్తుందో మీరు కనుక రెస్ట్ ఇస్తే. అంచేత ఇట్లా వచ్చినప్పుడు మన ఫాలోవర్స్ బాడీకి ఇట్లా అటెన్షన్ పెట్టి రక్షణ కలిగించుకోండి, రక్షణ వ్యవస్థను పెంచుకోండి, సేఫ్గా 3rd వేవ్ నుంచి బయటపడండి అని విజ్ఞప్తి చేస్తూ, మాస్క్ పెట్టుకోండి దయచేసి, ప్రికాషన్స్లో శానిటైజ్ ఎక్కడికి వెళ్ళినా వాడుకోండి, అట్లాగే సోషల్ డిస్టెన్స్ మెయింటైన్ చేయండి. ఇది వైరస్ మన లోపలికి వెళ్లకుండా రక్షించడానికి ప్రికాషన్. కాబట్టి అసలు మనకు రాకుండా మన కుటుంబంలోకి వ్యాపించకుండా ఉండాలంటే మనందరం ఈ మాస్కులు పెట్టుకునే విషయంలో అటెన్షన్ పెడితే ప్రభుత్వమే చెప్పక్కర్లేదు, మన బాధ్యత. కాబట్టి ఇట్లా మనందరం జాగ్రత్త పడదామని విజ్ఞప్తి చేస్తూ నమస్కారం.